దేవునికి మహిమ కలుగునుగాక. యేసు కృపా పరిచయ యూట్యూబ్ ఛానల్ చూస్తున్న మీకందరికీ యేసుక్రీస్తు నామములో శుభములండి. నేటి సజీవ వాక్కు మొదటి పేతురు రాసిన పత్రిక 5వ అధ్యాయము 6వ వచనం. దేవుడు తగిన సమయమందు మిమ్మును హెచ్చించినట్లు ఆయన బలిష్టమైన చేతి క్రింద దీన మనస్కులై ఉండుడి. దేవుని యొక్క వాక్యంలో మనం చూస్తున్నామండి. ఈ దినం దేవుడు మనతో మాట్లాడుతున్నాడండి. తగిన సమయమందు ఆయన మనల్ని హెచ్చించేవాడుగా, దీవించేవాడుగా, ఆయన మనల్ని ఆశీర్వదించేవాడుగా ఉంటూ ఉన్నట్లుగా దేవుని యొక్క వాక్యంలో స్పష్టంగా చూస్తున్నాం. అంతవరకు దీన మనస్కులై ఆయన బలమైన చేతి క్రింద మీరు ఉండండి అని దేవుని యొక్క వాక్యంలో చూస్తున్నామండి. దాని అర్థము తొందరపడకండి. అవునండి, తగిన సమయంలో దేవుడు ఇస్తున్నాడు అభయం, మిమ్మల్ని హెచ్చిస్తానని. ఆ తగిన సమయం వచ్చే వరకు మనము ఆయన బలమైన చేతి కింద వినయముతో కనిపెడుచు ఆశీర్వాదాలు పొందుకోవాలనేదే ఇక్కడ మనం చూస్తున్నామండి. అట్టి మహాభాగ్యము ప్రభు మనకు అనుగ్రహించి మనల్ని ఆశీర్వదించునుగాక. ఆమేన్. ప్రార్థన. కృపా సత్య సంపూర్ణుడైన మా ప్రియ పరలోకపు తండ్రి, మీ పరిశుద్ధమైన నామానికి స్తోత్రాలు స్తుతులు చెల్లిస్తుంటున్నాం. ఈ దినం ఈ వాక్యం ద్వారా మాతో మాట్లాడి మమ్మల్ని బలపరిచినందుకు మీకు స్తోత్రాలు స్తుతులు చెల్లిస్తున్నామయ్యా. ఇదిగో తండ్రి, ఎవరెవరు దేని కొరకు కనిపెడుచున్నారో వారందరికీ మీరు జవాబు అనుగ్రహించమని ప్రార్థిస్తున్నానైనా. అనారోగ్యంతో బాధపడుతున్న బిడ్డల కొరకు ప్రత్యేకంగా ప్రార్థిస్తున్నాం. వారికి త్వరగా స్వస్థతను దయచేస్తున్నామని, వారికి విడుదల అనుగ్రహించమని ప్రార్థన చేస్తున్నాం. తండ్రి మీకు వందనాలు. నేడు జన్మదినం జరుపుకుంటున్న వారి కొరకు, నైనా పెళ్లి రోజు జరుపుకుంటున్న బిడ్డల కొరకు ప్రార్థిస్తున్నాం. వారిని ఆస్వాదించి దీవించమని, వారిని అభివృద్ధిపరచమని ప్రార్థిస్తున్నాం. తండ్రి మీ స్తోత్రాలు. ప్రభు వృద్ధుల కొరకు ప్రార్థిస్తున్నాం. వారికి మంచి ఆరోగ్యం ఇవ్వండి, వారి అక్కర్లు తీర్చి మీరు మహిమ పొందాలని ప్రార్థిస్తున్నాం. తండ్రి మీకు వందనాలయ్యా. ప్రభు రకరకాలైన బాధల్లో, వేదనలో, రోదనలో ఉంటున్న బిడ్డలందరినీ యేసుక్రీస్తు నామములో ప్రభువా మీరు వారికి విడుదల అనుగ్రహించి, వారికి సహాయం అనుగ్రహించి వారిని ఆదుకోమని మీరు మహిమ పొందాలని ప్రభువా మీకే మహిమ ఘనత చెల్లిస్తూ క్రీస్తు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్. దేవుడు మిమ్మల్ని దీవించునుగాక, సమాధానంతో నింపునుగాక. ఆమేన్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని నొక్కడం ద్వారా మేము అప్లోడ్ చేసే ప్రతి ఒక్క వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా అందుతుంది.